안녕하세요. 금호동에 살고 있는 약수왕 김정입니다. 반갑습니다. 정치 관심 있으세요? 정치 관심 더럽게 없다고. 진짜 관심이 없어. 총선이 얼마 안 남았잖아요. 진짜 관심이 없어. 진짜 모르세요? 총선이 언제지? 몰라 나는. 진짜 있잖아. 선거 도장 있잖아. 태어나갖고 2번밖에 안 찍어봤어. 아 진짜요? 오. 진짜 이거 이 국민으로서 할 도리는 아니지만. 아니 근데 뭐 진짜 전혀 이 정치 쪽으로는 까막눈이고 그런 쪽으로는 잘 모르고 내 세계하고는 네. 동떨어진 세계니까 관심이 없지. 그러면 오히려 잘 됐어요. 그냥 선생님 잘 모르시니까 이거 한번 여쭤볼게요. 이번에 그때 이재명 의원 봐주셨잖아요. 이재명 후보. 거기 이제 민주당 인천 쪽 거기 후보고 그 상대편이 이제 국민의힘 원희룡이라는 사람이에요. 후보. 제가 이따가 이제 사주 먼저 불러드리고 관상도 보여드릴게요. 자, 원희룡 후보부터 불러드릴게요. 64년생이세요. 1월 2일이에요. 그리고 이재명 후보는 63년 10월 23일이요. 10월 23일? 네. 그래도 관상 아니 네 뭐죠? 근데 뭐 이 두 분이서 나와가지고 기운이 둘 중에 누가 더 좋은지 이렇게 생기셨어요. 아니 근데 이 두 분이 나와 뭐 이기는 사람 하겠지. 아 그래도 기운을 사람들은 그런 게 궁금한 거예요. 둘 중에 누가 기운이 좋을지. 내가 뽑는 그 후보자들이 이제 더 잘 될지. 그러면은 이분하고 이분하고가 둘이가 같이 맞물린 네, 거야? 맞아요. 맞물려서 이제 누가 되냐가 중요한 거야? 쉽게 말씀드리면 만약에 학교를 다니면 3학년 2반에 반장을 뽑는 거예요. 3학년은 1반, 2반, 3반 막 많잖아요. 거기에 2반에 반장을 뽑는 거예요. 그래서 누가 조금 더 기운이 좋을지. 후보라고 말씀하시면 돼요. 그냥 이재명 후보, 원희룡 후보. 아 근데 이제 둘이가 이제 두 분이서 네. 이제 같이 나와서 네. 이제 싸워서 누가 되느냐 이제 그 결과를 보고 싶다는 거 네네네. 듣고 싶다는 거지? 네, 기운이 좋은 분이요. 눈 좀 애한 사람이 이기는 거지 뭐. 아, 키가 좀 작은 사람이 이기는 거지 뭐. 이재명 후보님이요? 어떤 좀 기운이 더 좋아요? 밀어주는 사람이 많잖아. 밀어주는 사람이 많다. 이 원희룡이라는 후보. 분은 네네. 기운은 좋아. 인맥도 좋고 기운도 네네. 좋고 한데 네네. 근데 올 한 해에 이제 기운을 딱 놓고 봤을 때 그거는 나라의 기운이고 네. 또 하늘의 기운이잖아, 그치? 네네네. 근데 이제 기운이 약한 거지, 그치? 기운이 약하다. 이제 이재명 후보는 뒤에서 이렇게 밀어주면은 잘 이렇게 따르는 스타일인 것 누구? 같아요. 여기 이분 이재명 네네, 후보님, 네네. 자기 주장이 엄청 강한 사람은 맞지. 자기 주장이 엄청 강한 사람이고 네. 약간의 독재주의 같은 마인드가 있어. 네네네. 독재는 강하게 막 자기 주장을 하고 들어주는 것 같으면서도 자기 승리대로 하고 또 자기 고집대로 하고 막 그런 승리는 맞지. 맞는데 근데 나라의 기운을 딱 놓고 이 사람의 미래에 대한 기운을 놓고 보면 엄청 험난해 이 사람이. 엄청 험난해. 네네. 진짜 험난한 기운을 많이 갖고 있어. 험난한 기운을 많이 갖고 있기 때문에 네네. 기운을 갖고 있지만 실현에 그런 것이 엄청 많아. 하지만은 이 사람이 감투는 쓰게 돼 있어.
그렇구나. 그거는 사주에 간이라는 게 네네. 한 개, 두 개, 세 개가 붙어 있는 거야, 이 사람. 아, 간이라는 것이. 아 진짜요? 사주, 왜 우리가 사주대로 간다는 말이 있잖아, 그치? 맞아요. 사주대로 간다는 말이 있는데, 이 제명이라는 이 분은 있잖아, 간이 한 개, 두 개, 젊었을 때 하나가 있고, 그거 나이 먹어서 또 하나가 있고, 또 있어. 아, 또 그 간이 있어요? 세 개나 있는 거야. 오. 간이 세 개가 있다 보니까, 엄청난 욕도 많이 먹고, 네네. 뭐, 하살박이도 되고, 네네네. 진짜 좋아하는 사람이 30%면은 미워하는 사람이 70%가 될 수도 있는 거야. 아, 이 사람이. 진짜요? 그러면 그만큼 원성도 많고, 네. 그리고 구설수, 시비수, 간제, 이게 다 따라다닌다고 하지만, 네. 근데 실질적으로 이 사람 사주에는 간이라는 게 있거든. 응. 그럼 저 궁금한 게 그렇게 관이라는 게 보이는 사주가 사실 이재명 후보가 그동안 구설이 진짜 많았거든요. 많지, 이 그걸 사람. 다 눌러줄 수 있을 그렇지. 정도로 그렇지. 좋은 그 거예요? 강한 기운을 갖고 있는 거지. 그 원희룡 후보는 어때요? 앞으로 좀 어떻게 될까요? 여기는 다음에 나왔을 때 감투 써. 그래요? 다음에 나왔을 때는 감투를 쓰는데, 근데 실질적으로 지금은 1인자의 자리에 앉기는 힘이 든다. 2인자의 자리나 3인의 네네네. 자리는 앉을 네. 수가 있지만, 네네네. 1인의 자리는 힘들어. 그렇구나. 두 분 다 몇 년 후가 가장 최고의 기운이 올까요? 이분들한테? 이재명 씨라는 분이지. 그러니까 몇 년 뒤에 자기의 최고의 운이 올까요? 그렇지, 최고의 운이 오는 거지. 그러니까 몇 년 뒤 그냥 예상을 했을 때. 한 4, 5년 있으면 오는 거. 4년? 4년? 아 그래요? 진짜 얼마 안 남았네요. 4년이면. 4년. 그 원희룡 씨는 그 후보는 몇 년 뒤에 좀 자기의 최고의 운이 좀 전성기라고 해야죠. 지금도 정성기야. 아 그래요? 지금도 정성기야. 지금도 기운은 좋아, 이 네네. 사람. 기운이 좋아서 네네. 지금은 신바람이 나 있어. 신바람이 나 있어가지고 이래도 즐겁고 저래도 즐겁고 골치는 아프지만 네네. 의욕감도 있고 막 그 열정감도 있고 막 어떻게 하면 되겠다는 그런 그 기대심도 있고 네. 모든 게 다 있어 지금. 이 사람이 기운은 정말 좋아. 즐겁다니까. 발걸음도 가볍고 모든 게 좋아. 그러면은- 옆에서 막 어깨도 힘들어가고. 어디 한 그룹의 리더로 자격도 괜찮아요, 그분. 괜찮은데 네. 근데 1인자는 아직은 아니다 이거지. 아직은 더 덕을 쌓고 뭔가 그렇지. 해야 된다. 1인자는 지금은 할 수가 없다라는 거지. 이분들 구설이 좀 돌까요, 앞으로? 이 원희룡 후보님 같은 네. 경우에는 네. 구설수 뭐 이런 거는 크게 없는 걸로 보여. 아, 그래요? 원성이라든지 네네네. 원성이 원망이잖아, 그치? 네네네. 그리고 또 그 이를 무는 거는 이간살이라고 이제 하는데 네. 그런 거는 작지. 아, 작은데 이재명 후보님은 네. 원성도 많고 말도 많고 탈도 많고 자리가 이쪽에 가면 이쪽에 시끄럽고 저쪽에 가면 동쪽으로 가면 서쪽이 시끄럽고 남쪽으로 가면 서쪽이 시끄럽고 이 사람은 가는 곳곳마다 화제가 되는 거예요. 가는 곳곳마다 화제가 되고 가는 곳곳마다 말의 원성에 이게 엄청 많은 거야. 많아. 그냥 따라다니는구나. 이 시끄러워. 막 진짜 막 웅성웅성 막 아주 막 기가 sor아. 진짜 막 이 한쪽 귀는 네. 막 진짜 어마어마해. 어마어마하다. 근데 그거를 이겨낸다. 그럼 어떻게 보면 그런 걸 다 그냥 좋게 풀어가는 거네요. 풀어가는 게 아니라 이 사람이 그 힘이 있다. 그런 힘 그게 때문에. 사주에 나오는 거야. 그게 그 간이라는 게. 진짜. 간이라는 거. 신기하네. 우여곡절 끝에 앉은다 이 말 하는 거야. 쉽게는 얻어먹지는 못한다. 쉽게는 자리에 앉지는 못한다. 우여곡절이 많고 시련이 많고 아픔이 많다. 이제 이 말 하는 거지. 그게
어렵게 얻은 자리다 이 말 하는 거야. 각각 그 이제 앞으로 좀 조심해야 될 점, 만약에 뭐 입 구설이든 뭐 자기 입이든 뭔가 선택이든 뭔가 좀 조심해야 될 점이 있을까요? 하나. 이 재명 이분은 네. 원 자체에 말이 많고 탈이 많기 때문에 조심 안 할 수가 없는 것이니까. 네. 그래도 보면 어떻게 보면 참 당당하신 것 같아. 내가 이래 보니까 발걸음 한 발 한 발 걷는 것이 네. 힘이 있어서 그 힘은 누구도 못 당한다 이제 했고. 네. 그리고 이 원희룡 후보님 같은 경우에는 돈에 대한 거를 조금 조심을 좀 해야 되겠다. 돈에 탈이 생기고 돈에 말이성이 생길 수가 있어. 그런 점을 조심을 재물에 뭔가 말이 생기고 재물에 탈이 날 수 있다 이제. 네. 알겠습니다. 네, 오늘 봐주셔서 감사합니다. 네, 감사합니다.